블리자드 워크래프트 3 월드와이드 인비테이셔널 16강 경기 함께하고 계십니다. 오늘의 5번째 경기에 나설 두 선수를 소개해 드리겠습니다. 한국의 강서우 선수입니다. 강서우, 체리, 레인, 언데드, 대한민국 칼림도 서버에서 레벨 50으로 3위를 달리고 있는 강서우 선수입니다. 한국 언데드의 자존심 강서우 선수. 언데드 최초의 대한민국 국가대표죠. 네, 강서우 선수. 이에 맞서는 크리스토퍼 바터 선수입니다. 크리스토퍼 바터 NFSU라는 아이디를 사용하고 있는 선수입니다. 나이트 엘프 남아프리카 공화국 21세 남아프리카 공화국의 게임 영웅입니다. 게임 영웅. 자, 과연 한국의 강서우 선수 크리스토퍼 바터 선수를 제모로 삼아서 8강에 갈 수 있을 것인지, 크리스토퍼 바터 선수가 내 반란을 일으킬 수 있을 것인지. 자, 경기 속으로 들어가 보겠습니다. 경기 시작됩니다. 강서우 선수의 진영부터 보고 계십니다. 강서우 선수 최단거리에 지금 붙어 있습니다. 5시 언데드 강서우. 예, 초반부터 숨막히는 교전이 이어질 것 같은 예감인데요. 맵은 트위스티드 매도입니다. 맵은 트위스티드 매도. 7시에 크리스토퍼 바터 네. 선수. 역시 오늘은 한 번도 나이트 헬프 선수들이 중립용을 쓰지 않고 다 먼저 알타를 지으면서 본연의 영웅을 사용하는 모습을 보여주고 있네요. 네. 자, 크리스토퍼 바터 선수의 진영입니다. 가까운 위치에 5시와 7시 강서우 선수의 어떤 전술이 좀 유효할 것으로 보십니까? 네, 일단 초반에 워든이 와서 뭐 고울이라든가 데스나이트를 잡으려고 워든일지는 아직 모르겠습니다만 키퍼의 가능성이 있어요. 근데 그런 플레이를 해줄 때 최대한 피해 없이 막고, 또 상대가 컨트리스를 처음에 이제 아쳐 모으겠지. 데모넌터네요. 예. 제가 데모넌터를 뽑는다는 얘기는 언데드가 사냥을 할 때 계속 따라다니면서 마나번으로 괴롭히고, 그래서 레벨업을 막은 다음에 나중에 승부를 보겠다, 이런 의미가 있고, 예. 데모넌터 뽑아놓고 같이 뭐 사냥한 다음에 망하는 길이거든요, 나이트 헬프가. 네. 분명히 강서 선수가 사냥할 때 쫓아다니면서 방해를 하는 플레이를 할 텐데, 뭐 강서 선수가 국내 리그라든지 뭐 레더에서 이런 플레이를 당해본 경험이 있기 때문에 무난할 것으로 보여요. 예. 지금. 예, 무난할 것으로 보이는데, 만약에 데모넌터의 의도를 굳이 파악을 하려고 생각을 한다면 보통 상점이 있어서 반지 데몬 최대한 게릴라를 해주자. 예. 그리고 태클을 올려서 뭐 드라이어드를 뽑는다던가, 아니면 애초에 아처 없이 헌트리스로 넘어간다든가, 이런 생각일 텐데, 지금은 아처를 꾸준히 뽑는 것도 아니고 문헬이 막혀서 두 번째 아처는 또 못 나오고 있어요. 지금 데모넌터 혼자서 아처 하나로 무리하게 사냥을 했다가는 데스나이트와 구울에 바로 엠신공 당하거든요. 지금 전반적으로 외국 선수들의 기량이 그렇게 크게 걱정했던 것처럼 우리나라 선수들을 위협할 정도는 아닌 것 같아요. 아직까지는요. 크리스토퍼 바터 가까운 지역부터 사냥하고 있습니다. 예. 아츠와 함께 사냥하고 있는 크리스토퍼 바터의 데모넌터. 애초에 반지 데몬이었다라고 하면은 견제 세트를 구입을 해서 상대 영웅에게 갑니다. 영웅에게 가면 이제 이 데모넌트의 마나번이라고 하는 게 예전에 막 100에서 50으로 떨어지고 이제 나빠졌다 하는데, 디토네이트가 50의 마나 드레인밖에 안 되면서 마나번 당했죠? 네, 마나번 괜찮네, 디토네이트 쓰는 것보다 낫네, 영웅에게. 요즘에 이런 얘기 하거든요. 지금 드로싸기 시도를 하고 있죠. 데이토네이트 디토이트 당했습니다. 맞고요. 침착해야 돼요, 강소우 선수. 골 6개 끌고 바깥으로 나오는 강서우 선수입니다. 데모넌트를 계속 위협하고 있는 강서우 선수입니다. 데모넌트 마나번. 네, MC 눌러서 다 주고. 아깝습니다. 감탄하고 있는 모습이 잠깐 화면에 나왔었어요. 현장에 웃음이 터졌습니다. 크리스토퍼 바터. 강서우 선수 과감하게 크리스토퍼 바터 선수의 본진 쪽으로 찌르기 들어갑니다. 마나번 먼저 시도하는 크리스토퍼 바터.
허허, 이거 디토네이트 제대로 하지 않. 돌려서 예, 디토네이트 과감하게 해야죠 지금. 들어갑니다. 자, 덕터브 어피런스 이미 갖고 아처를 왔고요. 만반의 준비했어요. 아처가 살아남지 못하는데요 이거. 아처 또 한 기. 그리고 문을 다 썼기 때문에 데몬헌터도 위험하죠, 이대로 가면. 아처 또 한 기 잡고. 강서우 바깥쪽으로 다시 데몬헌터를. 지금 바로 옆자리인데 트리업을 하고 있을 그럴 때가 아니죠. 헌트리스를 추가해야죠 이거는요. 크리스토퍼 선수 좀 크게 대책이 없다는 생각이 들거든요 지금. 크리스토퍼 바터. 예, 강서우 선수를 애초에 위협할 만한 상대는 아니었다는 느낌이 듭니다. 바라본. 좀 더 원활하게 MC공을 할 수가 있어요 이제는요. 자, 아처 집중적으로 잘하고 있는 강서우 선수 다시 MC공 병력 왔어요. 데몬헌터 들어섰다. 데몬헌터 공격 완전히 잘했어. 데몬헌터 도망가죠. 포탈 타고 예. 멀리 못 가거든요. 아처 모두 잡았고. 자, 바깥으로 자 위습 이끌고. 아깝습니다. 지금 뭐 다시 한번 MC공 할 수 있는 상황인가요? 사이즈. 다시 한번 MC 공수로 잡았어. 강서우 선수. 자, 날아버리면서 안간히 숨어있는 데몬헌터 잡혔습니다. 데몬헌터. 데몬헌터 완전 오늘 도가내든 쥐가 돼버렸어요. 데몬헌터를 잡아냈습니다. 자, 강서우 선수 한때 무난하게 끌어가고 있습니다. 한때 그 메타몽의 압박, 메타모포시스의 위력을 과시했던 데몬헌터인데 오늘은 정말 좀 처참하네요. 강서우 선수 그러면서 여유있게 자기 본진에서 홀업하면서 크리스토퍼 바터 선수의 본진을 계속해서 집요하게 예. 괴롭히고 있습니다. 알타만 깨면 지지를 받아낼 수 있겠죠. 아처 공격 서두르지 않고 뒤로 빼고 있는 강서우 예. 선수. 뭐 어디다가 투리 하나를 더 만든 것도 아닌데 위습이 자꾸 다른 데서 오네요. 그러니까 위습이 오니까 이거 멀티 아니야? 이런 생각을 하는 거죠 지금. 바타 선수의 생각은 초반만 데몬헌터로 잘 넘기면 그 호러 빨리 해서 뭐 세컨드용으로 뭐 나가시 위치라든지 그런 영웅을 뽑아서 뭐 구울을 하나씩 사냥 못하게 하면서 하나씩 따먹고 이러면 자기의 어떤 뭐 플레이로 그 베이스로 끌고 갈 수 있다라고 생각을 한 것 같은데 전혀 그 의도가 제대로 먹혀 들어가지가 않았어요. 두 번째 영웅으로 펜드림 불마스터를 고용한 크리스토퍼 바터 선수입니다. 사냥 강서우 선수가 지금 이제 신중하게 경기 풀어가고 있는 거예요. 사냥을 하고 있는 모습을 못 봤나요? 크리스토퍼 바터 선수의 본질 쪽으로 다시 찌르기 들어가는 강서우 선수입니다. 강서우 선수. 원토스 골드를 좀 예. 짚고 있는 문에 공격하고요. 뭔가 빌드가 안 났습니다 지금. 예. 크리스토퍼 바터 선수 크리스토퍼 바터 병력 끌고 깔끔한 빌드가 아니에요. 황급히 수비하러 옵니다. 드렁큰 헤이즈 쓴 크리스토퍼 바터. 강서우 예, 어, 무리할 필요 데스라이트 없죠. 체력 강서우 선수 무리할 필요 조심해야죠. 없어요. 강서우 선수 체력이 얼마 안 남았어요. 일단 후퇴하는 강서우 선수입니다. 영웅이 다른 스킬도 아니고 만화본에 맞아서 죽는 것만큼 또 이 치욕적인 게 없거든요. 두 번째 영웅으로 브래드로드를 뽑고 있는 강서우 선수. 다음 교전에서 이 데몬헌터와 펜더린 브룰마스터 잡으면 거의 이긴 거거든요. 아처는 뭐 일단 맷집 면에서는 거의 유명무실하니까요. 그걸 위해서 드레드로드를 선택했고 체력 관리만 좀 해서 영러시를 가면 강서우 선수가 무난히 지금 이길 수 있지 않을까 하는 생각이 듭니다. 강서우 선수의 본진. 자, 드레드로드가 나올 채비를 하고 있고요. 크리스토퍼 바터 선수의 본진. 로우로 넘어갑니다. 로우. 슬레이트하우스 건설. 강서 선수는 뭐 원하는 테크가 지금 다 그대로 올라가고 있죠. 뭐 병력 잃은 것도 거의 없었고, 영웅이 뭐 전사했던 것도 아니고 순조롭습니다 지금. 강서우 선수 출동 준비 굴들을 모았습니다. 강서우 선수 굴 이끌고 자 자기 본진을 벗어나서 출동을 합니다. 굴 9기 드레드로드와 데스나이트 번제 가까운 위치 사냥 강서우 선수의 모습입니다. 순조로워요. 강서우 가까운 지역 거브린 연소 경험치북이 나왔네요. 사냥. 자
자, 레벨 하나씩 올랐고 정말 순조롭습니다. 강성호 선수. 강서호 데스나이트 레벨 3, 레드로드는 레벨 2. 이런 페이스가 4강 결승까지 이어지기를 진심으로 바랍니다. 팬드린 브루마스터 레벨업. 팬드린 브루마스터 레벨 2가 됐습니다. 크리스토퍼 바터. 아직 병력 조합이 제대로 갖추어지지 못한 상태입니다. 크리스토퍼 바터. 크리스토퍼 바터 선수의 본진. 자, 그런데 이 본진 쪽으로 지금 강서호 선수가 다시 타이밍. 공격을 들어와요. 프렌즈 개발 타이밍을 노리는 거죠. 예리하죠. 에이션톡로 먼저 공격. 위습 달려와서 리뉴 시도. 데스코일로 위습 잡아내고요. 강소호 강력하게 밀어붙이고 있습니다. 위습 온통 달라붙어서 로를 깨지죠. 리뉴하고 있는 상태. 자, 만화번 하고 수비하러 들어오는 바터 선수의 병력 두 영웅만 기다리고 막고 있는 강소호 선수입니다. 로 깨뜨리고 다시 뒤로 빼는 강소호 선수. 강서호 로 깨뜨리고 크립트 두 후퇴해서 개째. 한숨 예. 돌리고 있는 상황. 크립트 두 개로 늘어났고요. 이제는 굴이 늘어나는 숫자도 꽤 많거든요. 옵시디언 스태츄를 뽑기 시작하는 강서호 선수입니다. 지금 병력이 너무 난초래요. 지금 아르타 선수는 6기의 아처와 1기의 헌트리스예요. 거기에 두 영웅 사냥에 힘을 써봅니다만은 그러나 원하는 만큼 사냥 속도가 충분히 나질 못하고 있는 상태의 크리스토퍼 바터 선수예요. 다시 한번 그러나 강서호 선수 너무 좀 늦춰주면 좋지 않을 듯한데요. 네, 사냥을 하는 것도 좋은데 힐링 스크롤을 좀 언제든지 못 사잖아요. 힐링 스크롤을 구입해서 최대한 나이트 엘프를 슬슬 쫓아다니고 사냥하는 걸 노려서 옆에서 치는 이런 플레이 하면 쉽게 강성호 선수 이길 수 있거든요. 괜히 좀 나이트 엘프에게 시간을 주는 건 좋지 않죠. 8기의 구호를 이끌고 다시 본진을 향해서 접근하고 있는 강서우 선수. 자, 본진에 크리스토퍼 바터 선수 들어와 있어요. 네, 지금이 사실 강서 선수가 들어가기 좋은 타이밍인 것 같은데요. 윈드도 아직 완성이 안 됐고 아처하고 드라이어드 한 마리밖에 없거든요 지금. 글쎄요, 강서우 선수가 신중하게 경기를 치르는 건 좋은데 신중하면서 크리스토퍼 예. 바터 선수에게 좀 필요 없는 시간을 주는 모습도 있어요. 세 번째 영웅을 기다리고 있어요 지금. 리치. 예, 더 많은 구호를 합류해서 또 지금 나무 채취가 그동안 안 돼가지고 나무 자원이 많이 부족했었거든요. 저거 채취하고 적당한 숫자의 나무가 모이면 구호를 합세해서 3히어로 러쉬를 가면 나이트 엘프는 막을 수 없다라고 좀 생각을 하고 있습니다. 강성 선수. 사실 단판 경기이기 때문에 유리하다고 해서 방심을 하면 안 되고 이렇게 안정적인 경기 운영이 필요하긴 하죠. 네. 자, 크리스토퍼 바터 8기의 아처와 이제 탈론이 나오기 시작합니다. 드라이어드도 한 개 있었는데요. 드라이어드 하나, 헌트리스 하나. 자, 처음으로 강서 선수의 본진 찌르기 들어오는 바터 선수입니다. 마나번 드레이드로드에게다. 리치 나왔어요. 리치 나왔고. 야 재우고 슬립! 둘러싸죠. 바로 신공 바로 나갈 것 같은데 바로 슬립! 포탈이 없어요 지금 데모넌터가. 데모노서 시켜놓은 무시하고 상태에서 싸우나요? 공격. 다시 아처들부터. 데모넌터 슬립. 아처 먼저 나왔던 얘기죠. 아처 먼저. 하이드했지만 먼지 뿌리면 되죠. 네, 순식간입니다. 밴드를 아처 불봤어. 먼저. 둘러싸서 공격합니다. 밴드를 불봤어. 자, 나옵니다. 밴드를 불봤어. 전사. 밴드를 불봤어. 잡아냈고. 데모넌터. 데모넌터 다시 불러줬죠. 걸렸어요. 데모넌터. 포탈 제대로 없어요. 걸렸어요. 데모넌터. 자, 무적 포션 사용했습니다. 잡혔죠. 데모넌터 계속 공격. 잡아냅니다. 데모넌터. 전사. 지지. 지지. 블레이자드 워크래프트 3 월드와이드 인비테이션은 오늘의 5번째 경기. 남아프리카 공화국의 크리스토퍼 바터 선수를 꺾고 강서우 선수 8강에 진출합니다.